đã cần ra tổ bé hình hông nhắc thông phở tổ lúc lực sư đó là khuya kỳ tổ năng rộng xe nó tổ đá tổ xin chi nhờ lộ bé hông tê trở lại lộ bò lộ chăng cụ phải là dầm hông sức mì đi à nó là khuya lộ lý cú sân rưu thạc cổ dầm tông rưu lì tổ lúc lò phá lá thế nâng gọ lúc chả lúc nhông chi chinh gà lọt rừng xe là tổ bé hông nhắc thông phở lực sư là sổ đời tổ trải cho kỳ nhắc sân rưu kỳ dịp hình như đồn hôn hồ tư xí đó là quay lại các loại cho biết rồi mình chỉ chọn luôn tổ sự chăng nhất trong lực các sự nào vì nên nhất tổ sự chăng và chăng chăng và bây giờ tổ bao giờ bây giờ bao thì thái tổ biết được cái nào ta thoát ra sự quay cho biết là mình luôn là nay giờ hay cho lúc tết chờ mình nhà mà lại cho trồng phu rồi tổ chức một chỉ cho làm mình biết sản sự sang giờ cháu lo hiện gia nhất trong lúc tết chờ nhưng không có sự tổ chức tới hay cho lúc trời chụp lốc cái xe nhất trong tổ tết chờ là tổ làm một nhà trà còn lúc tết chờ mình nhà mà lại cho trồng phu rồi tổ là thì thái làm mình biết sản làm được cho kia trồng số một chỉ cho lúc này mới ra cho nhưng là tất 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 sự tổ chức tới là tại chỗ nào lúc tết chờ mình nhà mà lại cho trồng phu rồi cho lúc trời chụp lốc tổ tết chờ nhất lúc tết chờ này là lần tao khi giờ là giờ order có trồng phu mình nhà mà lại cho chế cho cái tổ làm mình biết sản phẩm đơn cho nhất trong lúc tết chờ còn lấy chuẩn thiết kế làm một tí thái chỉ bố có một tăng nặng cái con sò đồ cho nên rồi hiện nhận là con nó giàu này chặt thì à trồng phương miền mà nó là tiền là tổ một đôi xe cho nó số một chỉ cho làm phải sang rồi này nó nhặt được là lúc thế chờ cứ hoạt động là mong tàu cho nên là cho buộc xe tới tụ cho nên rồi hiện nhà tàu cho số một chỉ cho nhặt được lúc sang ra khai lấy tàu kia tới mới nhặt được lúc thế chờ Bangladesh chỉ lấy ở thế cầu xa lọt cho những người nó chẳng chỉ tàu một luôn nâng tất cả lọt tàu hồ lúc thế chờ hồ tất cả lọt và luôn nâng theo là quay tôi làm việc sang trở đi ra chạy đôi hú nhau trong lúc thế chờ mình mà nhưng mà ta chỉ nói mua anh tao lúc còn hậu tôi kiến nhân chẳng nhau lúc các thứ nó trên trò rồi lúc thế chờ cái anh nó gần bia nhau trong họ lúc xa Africa là tàu sửa pha lúc thế chờ mình mà cho trồng phú tôi một trong lúc chỉ trực lúc thế chờ quay giờ nhau trong tuổi chân hàng lúc thế chờ này là hai tiền là chỉ dầu xe rồi trồng phương miệng mà hai cho khó là tòa là mẹ bê sẵn phòng đoàn chua thế là chỉ trò chạy tổ ít lúc cùng hộ tòa kế nhanh chẳng là do trồng phương nhau tổ đa trị cùng hai mù xoan rùa tê chờ thế tê dê rò của cháu rồi hề giả nhò tao e liền là tiền trồng phương miệng mà là tù tòa thế xô mù chỉ dọa là mua là tê ta ra tên thái quay dù hòa lê ta lê bỏ mà nhờ nào ta xin nó chế chứ bó tê tọc hít giả lệ tê còn lúc tê chè miệng mà là cho trồng phương lê chủ tàu có cả trở ra chạy nhanh chẳng nhớ đồ lương tiền tê là một bà bố là mình phải sẵn nhất đó là lúc tích chỉ do hai bác bốn nâng tư chú hãy nhau lại để hạ hộ do hạ là mình phải sẵn có lấy chú một cái tí thái một cái bà bố có rộng chỉ bố có một cho tăng nặng rồi nó trừ xì đồ số bác bốn nâng thế hãy cho cháu lộ hình giả năng gì lạ có lấy chú tàu tỏ cả tàu cho nâng là đã lọ và là mình phải sẵn đơ hù thế mà bà bố xin lo nhau đó là lúc tích chờ hộ có này là tàu kích giả đồ trọng phương mình mà do nó chỉ vào trời để ta chạy là do chủ trọng tâm mạng trở lại kiến nhận rằng nhau đồng tiền tệ hoặc là vật chất trọng. Nhưng là asan suy khi là cô tàu tuần chi là nó chỉ chụp lo nhau trở tới chân này là lần đầu tiên. Là tiền là mạng lý chùa tệ tâm mạng là do hạt tiền tụ bay năng tư rồi tụ thơ bay năng tư họ cái giả là mình phải sẵn là một tòa là mình phải sẵn là nó lớn mạng cho là tặng chỉ nhau là nó thích trở tiếp hai long thu tờ ra chạy nhau họ nó thích trở mình mà chỉ là trồng phu sẽ thích chờ nó là sao có trồng phu mình mà lấy chủ vật trợ để cho chạy nhớ trồng để tệ lấy chủ vật trợ để lấy vật tiền human right law nhớ trồng international nhớ là tôi thật sự là cụ là sau là sư biết làm sao ruột cho sự sinh tồn gì thế sẽ nói là chỉ theo ít tôi thật sự tôi chắc tới lần đầu tôi thật sự Bloomberg cô tôi chắc tới lần tiền đã nói Trump nó học phe em một tổ cả một cái thay danh đồ sát thì học quần đó vì vậy là cô tàu là một nhà trả nhà tàu đã thi công hành nhà khưng gò nhà nó tổ chức tổ chức làm tổ chức tổ là tiền lúc tiết chế Tunisia ngoài ra là sở chế trường này cho tiết chế lúc tiền Arab country nhà tàu đã thi công hai là cô tàu là một thả cho là một chỉ kho là trả chạy là trả resolution nhà tàu đã thi công hai nhà tàu lúc lọt đó là một thả cho trong lúc tiết chế Indonesia tiết gì nhà nó là trả hoàn tổ chức tổ là cho proposal là tàu làm một nhà trả là tiền cọ, cho đời quan năng nhau đồng tiền tệ giữa chủ một cái trả phụ trở liền nhà chỉ để chỉ á, đời lúc tết chỉ Palestine, đời tết chỉ để chỉ á, có na giờ dùng qua khu hải cho họ lúc tết chỉ Israel, cho kể ở tàu một chân nhà đầu xa nút bông đời theo sang nút tuần đời luôn trong Jerusalem,
มาปอดเราเตี้ยรู้เตี้ยอิสระอย่างวันนี้เราเตี้ยโปรตีนหนักนึกจีเตอร์ใจใจที่ชุมกินยันเจงย่าเรนนอก็ส่วนใหญ่จู่ต่อลำมือเศร้าเจ้าเรสโซลูชันย่าโตได้ที่ของไทยลำมือเนี่ยจ้ารู้เตี้ยอิสระอย่างก่อนเลยเกี่ยวต่อแต่เราจีท่าตัวจังเจได้เจียอันย่าโตรู้เตี้ยโปรตีนนอจนสิเจ้าเรสโซลูชันนอเลยลำมือว่าเลยลำมือปอยวันย่าโตนู้ดีกว่าเลยทุสเดจีเรนรู้เตี้ยโปรตีนและตัวตัวชิมามูอาบาลอดนั่นซึ่งเสียแต่เนื้อตัวหายรู้เนื้อตัวรู้ตรงกล่องซึ่งว่าอย่างเนื้อตัวที่ได้ที่ของหายเอาแล้วเดี๋ยว security council diplomat เลยตัวมันชี้ถ้าเนื้อเราหายใจจะตั้งมั่งแต่เราทำรู้หอบเพียงเอาอยู่ตัวมันเดินตั้งมั่งแต่ปริสตายเที่ยวรู้ที่จะอิสระยังไม่เอาปัตตุเลตียย่าหาเตียอย่างนั้นเนื้อเลียรู้ที่จะอิสระยังเตียอเมริกาแล้ววันนี้เราเป็นชุมกินแดนยังว่าเราไม่เอาแล้วว่าชอบใจเนื้อตัวรู้เต้นจะกินแดนยังเลยเราเตรียม breach international lawยาหน้าเตลีหายใจและเรามาถ่ายจากนั้นรถเชื่อทุนิจาและตัวทั้งฟ้ามรดกเต็มมืออย่างนั้นมอนเซบาทีเนี่ยก็ต้องเรามาถ่ายจากเชิงการรถเชื่อปาเลสไตน์และอย่างนั้นเตจิเรจาเลยอะและรู้ไหมหมอหลังจากนั้นวันต่อจากนั้นเราถ่ายจากเตยาวันและต่อเมื่อวันอย่างนั้นเท่าไรนอนเที่ยวจิเม่งเป็ดนอนที่สี่ยังนะครับน้องกูปอดตัวเลือดเตี้ยตุนน้องแล้วมันจะตัดหัวใจของหายชิบุนน่ะมันจะย่อยลงไม่ยังนะตัวเลือดตัวชัดเตอร์หายจากเรื่องเชื้อเลือดเตี้ยแต่เรารู้ได้จากอเมริกาแล้วสีรักเกินบริโนะจ้า resolution นะจะลำมือที่ไทยบริสิเนียนแต่สีเชื้อเดี๋ยวรู้ได้จากอเมริกาแต่เราเลือดจับเที่ยวเลยจีเชิงกับจ้า resolution อ๋อเจอลีนะครับต่อปอเมื่อก่อนนะแต่เราติดจะอเมริกาแล้วจีบอลจงเราจะติดจะยูโรแล้วก็เราเชิงกับจะ resolution อ่ะเนี่ยเลยอ่ะแต่เรารูปรวมเราเลยนอนเราได้เราทำแล้วตัวอย่างนั้นเก่งกว่าฟ้าเลย senior advisor Jay Kushner นักกู้ต่อแล้วก็ต่อเราชิดถ่ายเนี่ยเราจะยังเราต่อเรายังเบียดการต่อเราลุกเท้าได้เราทำเนี่ยตัวยัดตัวนั้นได้เราทำตัวโวนได้我有人贴给那么多年那年炸在家装水我那种年那时候变大炸了在家阿美家还造个直播阿美家没做错了在家也是赢在家巴勒斯坦然后那天还造还有来以外那家装水了呀那家人用着那路来嘛还造路航片有多么的就当然的巴勒斯坦这也是赢我中途叫李登发了就 ambassador แล้วก็ตลอดถาเนี่ยเรารู้จักยงแล้วเรามายงเบียค้าเลยนักสูนะและหายจอกข้าแล้วตอเรามันชัดแต่มามันช่างใช่แหละแต่เราเนี่ยจิ๋วเขาเลยเนี่ยเราหายจอกเราเนี่ยรู้จักจะปริสติเนียนจอกแก่ดูกระสุนเราชิ่งซึ่งเนี่ยเราสกอจงนั่นช่างใช่แหละแต่ขนอเลจ้าละกูอยากจีชื่อชีพเจ้าวีดอกาแต่รู้จักจะอิสระยังน้อมาและตอหมดจังรู้จักจะปริสติรู้จักจะเรียกอาสาจังเขาเรียกจังสามว่าว่าเจตุรถเตจิเรจาเจมัวว่าเจตุสุปริสตัยละตัวหายรถเตจิสิ่งที่สิ่งต่อสุเจ้าคณะมาละปอดเตจิรถเตจิเสียงละมันว่าจินยันจังเนื้อจุดโตยงก็โตใจละชาจันยุรชงอิทธิจุปวดต่อจ่อเสียวยยอเนื้อที่ท่านเนื้อจิเรจาจิปุยตุตัวมันจวดช่วยตุลิจิเรจาเจ้าคณะนั่นเราท่านนี่ต้องชัดเตอร์ตัวเนื้อเนื้อเตจิเสียงตัวตัวชี้ในตอนนี้คือเนี่ยเดี๋ยวเราลีเราหล่อนเนาะหายใจขอเราถ้าจอดจอดรถที่เจ๊เสียงเจ๊เด็ดเจ๊อาเทียหายใจจอดอารถที่เจ๊เสียงหมดจังต่อการเราตัวโจนอะไรนั่นแหละแต่เราทราบเราถ้าจอดจะจอดอย่างรถที่เจ๊เสียงอะไรนั่นในตัวจอดใจมาเตยอย่างนั้นรุ่นเล่นเต้นอะไรที่จิตเราเชื่อตัวเราทราบหายใจหนึ่งจ้า resolution หายใจก็จะต้องได้ตั้งนั่งนั่งจริงจัดจังแต่ตัวฉันยังมาตัวสื่อเนาะพวกเราสอนเนาะซื้อเป็นเรามาสอนตรวจสอบสังส่วนสีเทศน์เราไม่ได้จีเดียอีตัวจะสื่อต้องชัดเตอร์เลยนะหายใจรู้ได้เชฟเลสไตน์และตัวตัวชิมรู้ไม่แต่มามูอาบาเนี่ยก็ต่อตัวต่อส่วนยอดได้ติดกงหายนั่นนายตัวต่อจะแต่สิ่งที่จะสาตัวเรารู้ได้จากอเมริกาได้จากอิสราเอลอย่างชิดสังคู่เลยยังนิ่งเฉยตัวเลยตัวชัดเตอร์ยังเราหายใจยังเรียนได้รู้ว่าที่ชาวปาเลสไตน์เลยจะจงฟื้นแล้วนะยังเราขณะเราก็ตัวยังเราต้องชัดเลยเดี๋ยวจีนย่าจงฟื้นปาเลสไตน์เลยต้องมั่วได้ปุ๊บวันจะหลอกแค่โดยเยอะมามัวบ้ายังวิ่งย่อเดี๋ยว
trong gò li và nữ giới tôi tin rằng chỉ mình bé nên những xã là hai cho khó là bé nữ giới tôi tự trả lấy trả đâu đó nó trăm hai cho đó nó trăm cho cái một tổ cả tổ cái thấy chân cái tuần chỉ cho ở thị trường đó hai cho khó là làm một tổ xã Jerusalem lời cho Washington nó một sân khu cho tổ chức chỉ xây dựng là hai đẹp nữ nó yêu à tua mồ cho nó bị áp bức là do nhất đồng nước qua yêu à tua thả vấn đề nhất đồng đại cùng hai đối trong cộng sang UN Security Council thì hai cho cái là bỏ yêu à tự trả lúc tới cho America nói cho tất tới rong được à ba nên tao tua ngã đồng đại cùng hai tua tự trả có chỉ phú cho tới chơi nhất đồng sân đồ sân cả đồng trong lúc học phe vì hai tiền đồng sau này nào mà đồng trả qua làm nè lúc tới chơi Palestine tiếp sau lúc tới chơi Israel เขาโน่นจะมุ่งเห็นยันจังละยันเราอาบาที่ที่ตัวตั้งจากรัฐจากอเมริกาเนี่ยหรอยันเราอเมริกาที่ต่อหายใจละเดียย่อหายเตียนในจังเพิ่งตัวตั้งจากอันนี้จะเข้าอเมริกาอะไรเข้าอเมริกาหายจะใช้ต่อละเดียย่อในสับปงจากการมาตรวจสืบช่างกว่าจบใช้รู้ชุดของเราเลยซึ่งจะยันเราเข้ารัฐจากอเมริกาย่อป้าชิดต่อรัฐจากปาเลสไตน์เนี่ยที่จะปาเลสไตน์ตัวตั้งจากเขาลงชาเจริญรู้ที่จะปฏิสัยนี่ตีอยู่อเมริกาแบบโดยจะต้องหนึ่งเราซึ่งเราจะเทียบได้ต่อหายยาหายเตียเพ่งยาตัวเพาะอุปกรณ์อะไรนะซึ่งตัวก็อเมริกาจะจีโดยจะต้องหนึ่งเราจะใช้ตัวหลายเตียรู้ที่จะปฏิสัยเราจะป้องรักษาหมดตัวกู้สุดซึ่งเราชงอิทธิจุบัวโดยจบตัดเลยจะเรียนโดยจบรู้ชงเราหนอเราจะใช้ตัวหลายเตียแล้วจบสมุทรจีบเราจะเจออิสระอย่างเราอเมริกาจะจีหายแล้วยังตัวสื่อนักหลักสอนละไอ้เราสั่งรวจจอสื่อช่างจวนสิเดือนหน้ามันจะจีเดียวอีตัวที่จะต้องชัดเดือนแล้วนะให้จัดตัวสื่อซึ่งยังเราชัดที่จะเศร้าสุดเลยยังเราเนี่ยตัวที่จะสุดเลยแล้วก็ต้องว่าหัวเราได้ที่ของให้ก่อนและจุดซาลูจะไปยังยูเอ็นตัวมันที่ไทยยังเราที่จะสุดเลยแล้วจะจงฟื้นแล้วก็ต้องตีจุดตัวมันตัวได้ที่ของให้หลังจากก่อนและจุดตัวซาลูจะไปยังตัวกิจวัตรจีตัวมันแก่ตัวเราที่เจอตัวมันป้าเลยยังเราใจยังกว่าแต่ที่เราตัดต่อมัวเกี่ยวลงสื่อซึ่งเราอยากยังเราโหดเนี่ย这里到这的，到了土土西木里面的阿德拉，ram dog， hand dog， 老人多么吃的，你懂吗？没有跑到那点，但是那路的车出来了，那么在能共产党呀？那路的车呢，就跑到老木木路的车多阿路，苏里木路的车少苏联，再路的车诺苏联。ยังนั้นเราตัวต่อเชื่อเก่าอินเราหมดซื้อยังนั้นแต่ฉะนั้นเราที่เจอสัตว์สุเรนนั้นตะข้ามจอดรอหังแล้วก็ต่อมาเกี่ยวชิ้นเราชิ้นตัวเราตอนเราลุ่นหลินเราเลยยังนั้นแต่ชิ้นเราเราที่ตีจูเลยเตี้ยวันนี้เราอย่าเราลองจะสื่อสั่งยังเราเที่ยอย่าเราจู้เราที่เจอเนี่ยตะข้ามเราที่เจอเนี่ยตีตะข้าตัวตะข้าเราตอนเราเกี่ยวชิ้นเราชิ้นตัวเราตีจูกันดันที่กงหายเลยจูซาเลยจะไปยังตัวเกี่ยวชิ้นเราอยู่เอ็นพีซคิปเปอร์ตัวมันเราเราที่เจอสุเรนต้องเราตัวเกี่ยวชิ้นเราย้อนตัวสื่อในกุหลาบสอนซื้อแล้วเรามาสร้างรัวจ่าสื่อช่างสนสีจะเช่นหามาได้จีเทียนี่ตัวสื่อตัวชัดเจนแล้วนะให้จ่ารัฐจีเสียงที่รัฐจีอเมริกาแล้วก็ต้องเรามาเชื่อถ้าจ่าให้จ่าเขาเก่งต้องเชื่อกงจุดย้อนรัฐจีเสียงที่รัฐจีอเมริกาแล้วต้องเชื่อถ้าเลิกเด็กก็เอารัฐจีเลิกก็ปล่อยลงตัวมันเติร์ดแล้วที่จะไอรันเนี่ยตัวชาติเจอซีเรียเนี่ยตัวรู้ใจยงตัวรู้ที่เจอซีเรียนอกจากอิสราเอลแล้วตัดต่อตัวรู้ที่เจอซีเรียวันนี้มันจะอะไรจะช่วยตรงส่งจอจอที่รู้จักเป็นยังไงหรอยังที่จะมันก็ที่จะอิสราเอลก็ต้องปล่อยจงให้จ้าขยันตัวมันเติร์ดแล้วที่เจอไอรันจะเกิดตัวจุดชัวเนี่ยตัวรู้ที่เจอซีเรียหรออเมริกาเราอย่าลำต่อจากรัฐจากอเมริกาเนี่ยเราที่จะไอรันเนี่ยเราชาติจะไอรัสที่ยากเนี่ยเราใจยังว่ารัฐจากอิสราเอลจึงในโน้ตตัวรัฐจากอเมริกาเราไปเรื่องเนี่ยชาติจะซีเรียก็นั่นยังคอยรองรู้จักต่ออิสราเอลที่อเมริกาก็ลำต่อจากไอรันเจอกับต่อไอรันต่อโฮที่จะซีเรียที่เราได้จากไอรันนะมุนาเจอเลยแล้วต่อชาติเราเนี่ยเราตัวชี้ที่ได้เจอมุลเบตันเบนเนตวันนี้นะนาธาลีเราจะอเมริกาตัวชี้ที่จะมักเกสเปอร์เราก็ต้องชัดเจนให้ทราบกันเลยเดียวเราเนาะเราจะเจอเราเดียวก้าวเกินเราหมดที่ไทยเราคัดไทยเราจะไอรันให้ทราบกันจะเราจะเกิดตัวจีเกิดกุนสัญญาเราจะได้เจออาโคนะเนี่ยก็เราหมดจับหนังสือยึดเช็คกับตัวเราจะช่วยตรงสังคมชาวจับตั้งโ
说的就是别的爱拉的把暖木给他。我家人用了同学工具他扎的路的家人。路的家人都没出车的家人的军都走上专业说的就是别这里不透路里应征那些国家老子你了。那他们出车的家人的军都走我找着要是他的家是别的老坑过来。没有可能那会也靠的让会扎坑过来了。阿拉的钱的那发本就要做啥等地了要那么多钱都研究只不过我的钱研究上的阿拉多几道给工作的啥或者的几个工作都能解释做几道都能背书我的解释应该到多么多那时候的钱是不是那个训导差点的一波的人了这做好钱我们的钱阿拉就被人阿拉称大的了就用等整个到传家后这意思应该多钱不做的拉到你们那个拉着你们多久是这些事源的你要跟我讲能爱拉成的跟多久是古亚摩拉的是这些事源就是这些事情我就能够能害的你们都热衷大楼整个杂摩中的只有那可能路啊这些事情这里上座的车都应用的这些东西我找找我都如果能发起到给工作的这些事情我想但是呢阿们家的这些事情跟荣幸了工作还做了做这些研究你要啥话你要做做自己的工作嘛不要那么上桌做是正尊罪这是阿们的几天你做到自己到车得了了还做那个这些阿们家那这些阿们家那到车得那还做搞了点那这些阿们家那要啥哩呢难搞些都被人多么多少的就有肉如那个要一如果老差不多要跟个黑色阿们家如果被人打嘎搞着找解头了因为那些钱阿们家能够到这几十要啥哩难搞些都就被人多么多少的就有肉多么贵小的路好骗要要多么低台叫的就有肉搞了的就那些啥知道给工作了这里中国阿们家那都知道我们还找人的能够接触北京阿们家来要比萨多罗沙的就有罗那个他如那个也如我老跟过你要跟个阿们家萨罗沙北京都没中都没不晓要用彼此这里做给不晓老你要的各种作家路跟爹的 Cold War Era 那个梦都大声了也猜到了的路的阿们家萨罗沙北京都没把脚中分的脱可能也好用跟过我要还做好了的这台搞直播我的钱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 有肉肉那阿美卡那那些我的东西因为那可能那这里他们吃的还做那个是的钱有肉那那我把到了的我的钱阿美卡那应到三楼上本身的那我都有去蹲就我们是的钱的可能要看我的台的钱你投的有肉直播搞我的钱我的钱都知道给工作了那么单车我的家阿美卡呢那到沙路上本身的那才能够接触我的沙的去游入呢我的那里的能够记录上我的那里到车的和呢那要比那要比啊自己不走路里跟家我们穿到的路里或生的那反正到处是那种的我的钱这么腻那都没有生的照着领导我的家是里的这破轮这就的钱那种等玻璃碎and that now this city and yet the nakhan khana ya ya kha de la wa na ya la wa ta li ta cha ya da lo te wa so pat ya ke shi cha lu hai ta le na ko sha che tu pa jing la na ko yi lu te chu ni tho la na na la la ya to kong da lu te cha america ta ke pu sho ro na ti ya chung fu ni tho la ko ro cha ta la ya ji mo yi hai nang tu a ya na ya mo lu ra pa jing da mo li na to mo pu sho ta shi这里家了不吃，这里了到吃的，看那也一卡，因为到这路的吃了些，弄起来也贵呀，伢些更贵点。那但是呢，还做做给发饼，做一个投地了，能够只要还做快点。因为要么路上本身了，要么吃饼吃，天发饼做也做这个投地了，我是，但是做给不晓了，那也一卡给饼吃，天要一卡要到在路上本身。老人家的就朋友的老人家阿美干了搞啥就搞啥多的搞种的搞种到以后叫老人家他就得去呢去不搞都研究啊多做错的知道给工作的得去你要啥的就有肉我这里没多那就呢
ยานาคนาลุติจามริกาเทศเจติเชสซาลุรเปจังนำขอรันยารุกิงกุอาเมริกาซาดาวเกิงกอลินังกอเชตุเปจังทากามุนจียานาชาติเชยุโรมานาคนาลุติจามริกาเทศเจติเชพงยืนอาเมริกาและยังฟับปังตุตติลอหายซอกไอลาติไทตุยังจวัตซอกเกียวจิวันดูเลยอังกฤษลอนดอนลุติจามรัสเซียมานาคนาลุยะคาเดียตาชินาญาตรอเลยจติเชในโต๊ะนั่นแหละที่นั่นเลยเนี่ยเรียนว่าเราที่จะรัสเซียที่จะได้จะรูนน้อยเนี่ยเราแข่งคือดอนน้าอเมริกาที่จะที่จะในโต๊ะแล้วรู้จักแพ้ช่างโต๊ะมันยากขนาดแล้วที่จะรัสเซียที่แต่ตรงเตือนจ้าแล้วต่อจากการสร้างงานหลังเดี๋ยวเราที่จะอเมริกาว่าก่อนจะในโต๊ะแล้วเมื่อไรเนี่ยนะจะเราที่จะพูดหลังเราเรื่องเช่นเดียร์เลยตัวกงที่ยากที่เราหลังเราสุดาที่ไทยตุสิตสังนองที่สุดเนี่ยนะเราที่จะพูดหลังนั้นเราต้องเรียนดังกล่าวเราที่จะแล้วก็เดียร์ดิฟเฟนเตอร์ยุโรป20ก็น่ากลัวอย่างที่ตัวเราจงเคร่งก็ยังเราจะเรื่องนู่นเดชอเมริกาเราต้องจัดแต่เดี๋ยวจะเก็บชิ้นไปเฉลี่ยนะนึกว่าที่จะไอ้ตัวก่อนนะสุดสุดตัดสีนี่ยังเราเดี๋ยวลุ้นเชื่อลุ้นจุดแต่ถ้าตัวเดียวสุดเดี๋ยวไม่เก็บต้องเสียกงจุดเราไม่ต้องเก็บตัวเองเนี่ยจะจงไปยุโรปเพียงที่ยังจงนิทุเราเลยรู้ที่จะอเมริกาและตุลีทั้งฟ้าไม่รู้ว่าเตียนจงเกอรีมาร์แบชเชอร์ลานเนี่ยนะตุ่มเราชัดที่จะพูดหลังก็ต่อชัดต่อหายต่อจงฟูนิโต้เลยเดียก็เลยถูกเมื่อจับปังสื่อลามูฟ้าปังสื่อตัวชัดเมื่อจับปังสื่อเรามาติดไทยก็ต่อเลยจะที่เชิญเด็กก็ใช่แล้วก็ใช่ตัวเดียแล้วก็มันเงารู้ที่จะเดียก็มาย่อหายเดียแล้วเอาฟ้าปังชิตเอาได้แล้ววันชิตเอาได้นานวันจีฮะแต่สิ่งที่เราจะรับผิดชอบตัวอย่างตัวฉันแล้วกูว่าจะตายอย่างเด็กชิมรุ่งที่จะพูดหลังมันยังขนาดเราต้องชดเชยมาก่อนช่วยให้ถูกท่องเช็คของจุดเรามองฟาดแป้งรู้จักเป็นช่างที่จะต้องสั่งที่ตัวอย่างตัวฉันก็เธอดีแล้วเจ้าเราที่ไทยเราเต็มที่จะที่อเมริกาเราคุยกับตัวเราป้าเลยที่ไทยเราเต็มที่จะก็มุ่งคิดจนจริงอย่างเช่นที่จะอยู่รอบในตอนชดเชยแต่เราที่จะรัสเซียถูกตรวจสอบผุดถึงหลอนเลยนะอย่างไอ้ตัวยังยัวเราสุดาเนี่ยก็นะเนี่ยขาดเนี่ยส่วนเดียวที่ไอ้ตัวเราชี้ฟ้าเป็นโอเคไอ้ก็ยังรู้ทันล่อล่อมันเตะตัวยังจวบยังเราต้องสื่อของเราสำหรับซื้อเป็นของฉันตรวจจ้าสื่อช่างตัวจีมันจะแช่น้ำมาได้จีเทียยังต้องสื่อต้องชัดเตอร์แล้วนะฮะจะเนี่ยเรารู้ที่จะทายนักเราชัดเตอร์แต่ฉันก็มาตั้งแม่งคนสามีจีเนี่ยเรารู้ที่จะทายสื่อลีรู้ที่จะทายตัวไปแรงกดโจแล้วมันรู้ลีลันแต่รู้เราไปแรงตาการเนี่ยตัวตัวนั่งเงาจวดตู้เป็นสังทายเงาตัวที่จะทายอยู่นายก็ยังอยู่อีตัวไปจังทายเนี่ยตัวเราไม่เป็นสังตัวจงขึ้นเงานี่นะตอนรู้ที่จะทายรู้เราไปจังนะแล้วก็เราจะแต่เราก็ฉาตัวตัวหนึ่งนั่นแหละตัวหนึ่งนั่นก็ตัวขี้ตาฟงเราหมดตัวเราไม่เป็นสังเงาตัวรู้ตั้งลาตั้งหลวยเงาตัวเราแต่ชอบไปหมอเงาตัวเนี่ยรุ่นตรงเราแต่นักขอดรัชสีมาเงาเราสักก็เต็มตัวเนี่ยรุ่นตรงบางโกเจอเลยตรงไปตัวชะตาตัวนั่งนอนแล้วมันตัวทอละอย่างขนาดเราจะท้ายเราจะไปจังหวะตัวมันชะตาจะโดนหุ่นหุ่นเราจะตัวไปจังหวะนั้นตัวไปสั่งทันทอยแหน่งเก่าจวดตัวเนี่ยตัวรถใจยุ่งเลยแต่สีทอเราไม่นั่งเจริญหรอกเราจะไปจังหวะทราบเราก็ตัวมันเนี่ยปวดตัวเราก็ตัวตรงเนี่ยตัวละอย่างขนาดกูอยากขายตรงไม่อย่างขนาดกูอยากท้ายรู้ว่าตัวชื่อสีเนี่ยเราที่จะท้ายไว้ตัวไปนั่งตื่นลามตัวไปสั่งจ้องบริณาจะไปจวดแต่ละนั่งตรงเลยนะนะมาขนาดเนี่ยชื่อเราลุ้นที่จะทายมาจะตั้งหลังนั้นเราชื่อสีเนี่ยเราสักขอเต้นหัวตัวเดี๋ยวลุ้นทางนครรัชสีมาอันนั้นเราเลยเราลุ้นยี่ไฟตัวกินข้าวหูเราอยากเราตุ่นตัวสีตัวลุ้นยี่ไฟนักข้าวหูต้องลุ้นไปหัวเตียอันนนท์เต็นแอนนาจานวีรคูเราเดี๋ยวเราต้องชัดเตอร์เตียมันเป็นเจ้าอีตูโจมอ่ะตัวชัดเลยเดี๋ยวว่าโจขึ้นกรุจอมบีการที่รู้ที่จะทายรู้ชอบเพียงแล้วเมื่อจับหนังสือมูติไทยโตก็สมองติดพอชีจงขนาดตรงนี้เนี่ยแล้วตัวโตตัวหนึ่งเพจนั่นแหละคนนี้จะขอดงยันจะตรงมาแล้วจะขอดก็สุดเลยแล้วเมื่อจะเกี่ยนก้าวหูตรงเทียนแต่สีเจ้าหาตัวท่าจะเสียแล้วล่ะกูป้าสุดเลยตัวเสียเดียวกูเมื่อจะนั่งชีตรงหลับจีกับคนสาวตัวเราไม่เป็นสักเมื่อเราลุ้นได้จะท้ายแล้วตัวไปสั่งเราตัวเราต้องชะตัดเนี่ยจะเลยตัวเราไม่เป็นสั่งนั่นแหละขาดเลยตัวชี้จ้าเป็นยังหลอดซ่าขาดจะเนี่ยว่าเนาะแล้วจีเมื่อเราปวดหรือยังชี้เชี่ยวสั่งซ่าตัวเต็งยังบางเรื่องบางอาเนี่ยเราเต็งเชนุสุ
เนี่ยนะขณะเราก็ต่อนะจะได้ต่อตัวนึงเนี่ยต่อนะเราต้องหาตำรวจเนี่ยเราสะดวกเจ้าขณะคุยยาขาดเจ้าต่อตัวที่นึงมาควายชี้ขังเขี้ยวปูนะเตชนดิเชจะนี่จะได้รวบพอโดนมาขณะเจ้าเราเนี่ยตัวจังยันเรื่องแต่พระยุทธ์วิญญาณรู้ที่จะท้ายตัวตรวจชี้ชาโนชาก็ต้องทวัดเตอร์เลยเจ้าเนื้อหม้อเกตุเชียนดาวเราจะสวดเจนึงวิญญาณต่อมัวจันนึงว่าเจ้าตัวนึงเพจนอมันละลูลิตาเชลินอลละยังป้าสุดาตุเชขึ้นโนเลจีสากะมันเตตั้งนั่งละชื่อชีโดยอีตุนึงตื้อแต่สีอีสีหัวตุสึกสังเวนคนเตาชื่อชีละละนั่งกูป้าละตุเชขึ้นโนเลเดียเดินเลยนั่งตัวจัตตายังนั่งตัวสื่อนกละสาวนักซื้อเป็นหลังสันรวดจอดสื่อจังตัวจีจะชนะมาละจีเดียอีตัวตัวสื่อเตาชัดเตอร์ละนั่งหายจอเล่นละว่าลูกตัวชาติสุดเนี่ยเราชาติจากแล้วก็เดียอาระก็ต่อเยี่ยนเหลือเราที่จากอเมริกาที่เราที่เจออิสเซียงแล้วเดี๋ยวก็จะเอาเราที่เจอเงยจีตัวก็มอโคโรนาไวรัสจะหมดตัวจากเราที่เจอสว่างขณะตอนนี้เราต่อชาติตัวชาวชาติสุดนะต่อชาติลันเดอร์ออร์เตอร์วิลเลนซันตาเนี่ยเราตอนนี้เราต่อชาติให้ตัวชาติสุดอาระเนี่ยเราชาติอากว่าแล้วก็เราชัดแต่ที่เราชาติจะสื่อจัวหลอนเนาะเนี่ยเราชงอาศัยกดจวนเนาะแต่เดี๋ยวเราชัดแต่เดี๋ยวลูกได้ชาอเมริกาอยากดูจีจ้าชั่วมั่วชั่วกูหลอนนั่งเราได้ตัวเจ้าเจ้าลูกหอบเพี้ยแล้วเราสื่อจีจ้ามันทัวเฉยลูกได้จะชวนก็ได้จะชวนนอนก็โอเคมั้งมาไอ้มึงไอ้ฝรั่งต้องชัดแต่เดี๋ยวลูกได้ชาอเมริกาแล้วเราจีตัวก้ามเอโบลาซิกาที่ตัวก้ามซาร์สหลอนเนาะที่จะเราได้อาเวียนฟลูที่จะเราได้สวายฟลูนั่นแหละเจ้าเรามันจีเกี่ยวกับสัตว์รุ่นเด็กเต้เจ้าเดี๋ยวเราต้องเยี่ยเลี่ยเราเนี่ยเราจะรู้จัวยังไงเจ้าเราต้องชัดแต่หัดเจ้าแล้วอันนี้นั่นรู้แต่จะเอเสียงนั่นรู้ตัวชัดสุดแล้วก็ต้องมันชัดแต่หัดเจ้ารู้ตัวชัดสุดอาหรับเนาะว่าต้องเรามันชัดแต่เนี่ยจะสัตว์สุดจัวเลยเนาะเลยเจ้ารู้แต่จะเอเสียงที่อเมริกาเงยยังอัตุสิตัวจีเรามันจีตัวก็มอโคโรนาไวรัสเจ้าเรามันพอเรารู้แต่จะชัวก็ไม่ได้แม่งเต้นแต่เนาะเราจีบเจ้าที่เราจีทัดเจ้าเจ้าเต็มเนาะยันนะแต่ฉันเนาะยัดตัวฉันจะชวนเนาะนั่งตัวกันดูอยู่จังตัวเราจ้วบปวดที่กูเล่งตรงนู้นเนาะเมื่อเราชาเล่นเนาะปลอกเจ้าเสียจีปวดไปเจ้าจีเจ้าไปเล่งแต่เนาะเที่ยงจะต้องประตูรถก็สุดเต้าใจตัวกามอเลยเนาะยันเลยเนาะยัดตัวตัวชาติสื่อมิโรอิสมีเดียรีเสิร์ชอินสติทูตและก็ตัวชัดแต่เจ้าตัวเล็กสั่งจวดแล้วแล้วตัวชัดตัวเล็กเดียวงั้นเจ้าหัวตัวจังหวะช่างตั้งที่สี่แล้วเป่าเลยหันซะที่ยานอ่ะแต่เราต้องมาชัดตัวเล็กเดียวหันซะคนละน่ะเนี่ยเรื่องนั้นเป็นรูเทชเชอร์วันนั้นวันแล้วตัวเรามาสั่งซะจะสอนอ่ะเนี่ยเราเทคกบจวนอ่ะแล้วเดี๋ยวเราจะอเมริกาย่อตุจีจะตั้งแม่งนะว่ารู้ว่าเดียอเมริกันเนี่ยนับไปว่าจะก่อเวพันหลังเราต้องมาชัดเตอร์หลังเราติดตัวหลังที่จะอเมริกาเนี่ยตรงเด็ดที่เราเมื่อจะที่นั่งเราจีนเนี่ยเราจะอเมริกาแล้วตอนเรามาชัดเตอร์ที่นี่รู้จัวเลยเนาะหลังแต่เราที่จะบราซิลเราต้องชัดตัวสุดแล้วเราที่สุดเนี่ยมาชัดเตอร์เลยเดียวเราจะอเมริกาอย่างเราที่จะเรามาจีนได้ตั้งนั่งอย่างนี้เราจะเริ่มต้องชัดเตอร์จะตัวตัวชัดตัวสุดเนี่ยเราชัดที่จะซาอุดิอาระเบียหลังเนาะเราจะเริ่มเราต้องมาชัดเตอร์ขนาดที่หลังเนี่ยเราชัดที่จะอียิปต์นอกที่สี่เที่ยวเรียนต้องดัดสัตว์ชื่อที่จะสัตว์สืบดัดจงฟื้นซีเรียและตัวตัวชีบชาอาชาหลังนอกที่สี่เที่ยวเรียนต้องมาชัดเจนตัวอย่างนะแล้วก็บอกตัวเลยเดียวแต่ฉันนอนรู้ที่จะอเมริกาที่จะเจอสิ่งเล็กน้อยอย่างจะจีจะต้องไม่ละจังตัวจะได้แต่ฉันนอนที่จะเจอสิ่งก็จังที่ต่อใจตัวกามาโคโรนาไวรัสนอนแต่ฉันมันต้องรู้ที่จะยังรู้เลยก็สนอเจดีนั่นเป็นเจ้าลูกที่เจอแล้วต่อใจตุกามาหุ่นที่สี่เจ้าเนี่ยเราที่เจอชัวร์ยาลู่อัตชินอ่ะแล้วไม่เป็นสังยาจอดโตลุลีหลังตุกามาหน่อยยาเก่งกว่าเที่ยกี่จังรูตัวเจ้าเรื่องต่อชะตายาลู่ต่อสินอ่ะกุหลาบสาวนักซื้อเป็นหลงจันจวดจ้าสิ่งจังจวนจีจะเช่นหามาได้จีเที่ยยาต่อสินต่อชะตาเลยหายใจเนี่ยรู้แต่จะสัว
那多多牺牲这片，搞了吃得了点，那路在吃，但是呢，那要发病，做也做着，那么地太多感冒、咳嗽呐，伢找了路在吃，那要这个到干嘛？啊，大家说了多多牺牲这片，都吃得了点，那路在吃，让那来做么用？那种田搞到做也做，做也做着，那么的着都干嘛了呢？再搞来做么用？都干嘛了？是，可能那来给这地区啊，因为这路到吃得了多，他是死了，疼了也得了卫生门诊。那这水就平都吃得的，那路的这种那那样，那么地太多干嘛那个晒晒了个晒到，那要几个都叫错龙地太个龙吃不了的，啊，这路都知道。干那都干嘛了？我搞了叫那个啥豆子都干嘛了东西了？那个都吃得了的，还早的去那门道吃的那白切的都，我的先大家都记都干嘛了？这切的是那片，那虽然没白切那东西。莫要落做领导，一波得都走路里，伢种弄人弄开，伢弄死哪？伢那因弄得伢路得解说了，能多少不过得冷？路得解说呀，路得解莫给那路落出不了肉啊！那阿美家伢种得得呢？嘛，这路都吃得，拉面别省，弄那些当街莫做领导，一脚波的高冷走路里了，那都干嘛？嘛，都干嘛了？那鸡毛整成的，我都能打造些容易吃了。你在那在倒菜都干嘛了？我到那轮子在些点就集中，我到那我去倒把子，我叫把草，见我去倒把子，都能那早些都用一下。嘛都干嘛了？也都干嘛？我做生产不了。因为老在这么个来干了，老在去杀汤，懂不？老在就说了，搞早到路里压价，老那的些都干嘛？可能那不抽，压的都干嘛？可能那抽了老，老在这么个来嘛？哈，他个他早些不来，我来老在就说了家。好的是那给谁给他给了那要杀动的路线说那接他那了去杀了为了去杀基督干嘛这里人都吃的让那路线去路一会多给工作我来我的 National Emergency Commission 然后呢也好了我地带路线告诉到这都干嘛了那都来抓人这里人都知道都到死那不然走了不要让上桌子就正准备这些人还没了几天你都走走到车等了，还早，那路在叫阿不然，啊，这里来到车的，你要走路啊，阿不在叫阿不然，那过到了么西，那路热古多沙了路，那过泥不少，多很多，但是那路那过那路热古那能就好了。因为在叫阿不然，那到了么车的，还早，你要走路热弄了点，路在叫阿不然，那到多了路那过泥是么多少，多很多。啊，多路那过年了，么多的路热古嘞都没少，那么多呀么都少转动，但是那路热古呢就好了，那都到新道着了，那路热古呢啥去到了那过年都少转动。原来伢人的阿妈好心呢，啊，搁到吃的冷的，那都叫爱软，那路衣服的都叫，伢着那来叫。叫记住，啥东西了？很多都，那叫 Iranian Defense Ministry Space Program， 到海了多早早死了的。那到多了，那热过那啥了？那过年嘛，但是对我去早早烧钱，那对我落大。因为呀，你也要做，你也去那好给讲的，也讲去找，你莫去找罗片，这路热过那对我落大。因为那个呢，那到新到热了了。那就好了，你要找阿些国家来到西藏，那就好了的呀。政府不承认，那都值得那的。可能也靠把道路的阿不然呢，要那么挤了再坐着坐，搞完了呢，你还要差点几次。要到了包了的，那叫坐了那多那那要么去到早上说，这拉倒，我也快吃了那个，搞了那几个都叫坐，搞没让差点整这个东西。嘛都坐着呢。老在吃，哎，软在吃，在吃里搞里搞，带了洗了就做了嘛。要那啥洗些，那叫做呢，那么那么的家，再整么的家，搞了包啊的，要那丫头的呢，要叫错么的呢，他要直接错个么让么东西嘛，老做了他那么早的呢，他那么了。可能要搞了该洗就该割，我来叫做，啊，这些都是他，要那多少水那么多少的，老多的呢，不要那么上桌子。所以正要说的叫 Iraq， 那这些人没得去。一到这时候吃的，哎，做那路的叫 Iraq， 这的叫 America， 那叫飞古生。那路车，那都是等了的，哎，做好那路车去干等，说的叫 Iraq， 那这个龙王路车，我猜到了的。那路车到一月，做正要做好路了个事，那要 violation of international law。
啊，这个都知道。因为我在讲 American，这里到多到了在讲 Iran，那都日本，我那边在看什么什么呢？因为我都讲不得，你到了里边讲多了了。ก็เราจะขอแล้วลงที่ไทยก็รู้จักเราสักทีต่อไปก้นสารุสักจากอเมริกาด้วยชอบไปเรื่องนี้เราสักได้เจอไอรัสยังเราก็รู้ว่าเราสุดเมื่อกี้จะสร้างดาวยาหังนั่นแหละยังน่าจะรู้จักอเมริกาด้วยชอบไปเรื่องนี้เราต้องสีเรามันแต่จากนี้เราสักได้เจอไอรัสเนาะมาสักตลอดเดี๋ยวรู้จักอเมริกาแล้วว่าจิตใจเลยสั่งใจยังรู้เด็ดเต้หลายหลายหยวนสั่งใจยังรู้เด็ดเต้สิ่งนี้เราได้เจอตัวไอ้ชุดต้นมันป้องเราตัวสื่อซึ่งเนี่ยตรงด้านด้านเนี่ยตัวสื่อซึ่งหลานนายต้องมาชี้แค่คนสันโต้ช่างหลานเลยนะไอ้วันนี้เขาเราได้จากอเมริกาแท้อารันโน่นะย่างอเมริกาเราทัดสื่อตัวจีตันไหมเราได้จากอารันนั้นจบแค่ตอนยังตอนนี้เราเลยต้องโต้เลยช่างยังวิ่งสุดเลยตัวจีตันเหมือนเราได้จากอารันจะเลยต่อชัดตัวนั้นเลยตัวเราเป้มุ่งเบียดเดมิลิเชคเมนเดอร์อาปูมาดีเอลมาโมฮันดีเราเนาะเราก็จะรู้หลินเราจะโซเลมานี่เนี่ยเราตัวจังบาดเดียดยาเนี่ยเราลบล้วนเราที่เรียนเท่าแล้วมันจะจบเสียแต่ตัวเราไม่เป็นสังแล้วเราต้องมาจึงว่าแต่จากอเมริกาเต้นจากอเมริกาเต่าจะได้เจอไอรักยาเขาเนาะเมื่อจะจงฟื้นเราจึงรับไว้ยูเนี่ยเราใช้ที่จะนั่งเจออเมริกาเต่าที่จะจากนั้นเราจีก็คนเราที่อเมริกาเนาะยาจากนั้นเราจงที่จะรับเชิญค่ะจากเราก็จะสิ่งที่เท่จากนั้นนะยาจอนี่น้องนี่น้องตัดจากอเมริกาชิตรงจอย้อนเจ้าก็ต่ออเมริกาตัดสัตว์จากอเมริกาแล้วจากอเมริกาแล้วจากนี้น้องสาวแล้วเราไปเรื่องต้นเหมือนเราสัตว์จากอเมริกาเราตัดจากจนถึงขีดแค่คนเท่านั้นแค่ยาของเราเนี่ยตัวจงฟื้นเนี่ยอเมริกาแล้วก็ต่อลงมาปล่อยโยให้ชาวคาราเต้เราชิติจูอเมริกาเนี่ยนะก็อเมริกาตัดมีข้ออเมริกาตัวเนี่ยเลยเนาะยาอเมริกาอยู่ใจใจยังจะรุ่นเด็ดเต้ยังเราจะเลือกต้องชัดแต่ให้ใจใจยังจะรุ่นเด็ดเต้เนาะมาช่วยได้จุดต่อย่อมก็ต่อจากเนี่ยยังเราหาเจ้าขอเนื้อรถที่จะอเมริกันเองนู้นสิรู้เราไปยังต้องมีจดชัวร์จะต้องที่จะเลยเนาะก็เนื้อยังอเมริกันออกชุดเลยตัดใจไม่นะครับแล้วก็ชุดเดียวจุดต่อเรามาสั่งตัวกัดเลยตัดใจเนี่ยตอนที่กงหายแล้วต้องตั้งใจเจ้าอย่างนั้นเดี๋ยวเราจะออริโก้แล้วพอเดี๋ยวออฟแบรกเก็ตบล็อกเนี่ยตัวอยู่อันชัวร์จู่จิบุอีรถที่จะถือซาจู่ยังต้องสั่งจอดต้องมีเนี่ยตัวอีรถที่จะถือยาจะต้องเข้าใจเจ้าเลยต้องรู้ยาเรื่องเนาะยาเดี๋ยวว่าจะจัดจัดละลูกเราก็ซื้อนาจุตเอาเรามันเนี่ยจัดรถที่จันทร์ได้ตัวจัดละตั้งใจยังไม่หายเดี๋ยวเดี๋ยวป๊อกยารถที่จัดอเมริกาเมืองที่ไทยจันทร์หนึ่งทีแค่คนสองแท้เมืองที่ไทยรถที่จัดไอรักก่อนเริ่มมาตรงนี้เต่าเราสะทกิบพอชีเซอร์ยังเราทศสินเนาะกุหลาบสมเนาะเปียเรามาชันตรวจจ่าสิบทั้งส่วนนี้จะเช่นมาได้จีเดียวไอ้ตัวตัวติดตัวจัดติดลอนเดอร์รถที่จัดตะกี้ก็เราเช็ดตัวเลยเดี๋ยวเราที่จะตะกี้แต่ชิ้นเราฟับเป็นตัวตัดทีละเลยตากระตุ้มเนี่ยจากเราที่จะซีเรียลเราไปเรื่องเงี้ยเราสังเกตเลยต่อข้าเราฟับเป็นตัวตัวจะจากตัวมันจะจอโลสังเกตเลยนะท่านละเงี้ยเราตัวแจ้งแองกราเราที่จะตะกี้ตัวซาตุสิก็เราเช็ดตัวเลยเดี๋ยวเราที่จะตะกี้เลยจะจงฟื้นเราเช็ดตัวเลยแต่ชิ้นเราต่อสารเราไปเรื่องที่ช่วยยังตัวสังเกตเราทำต่อให้ตัวเลยตัวมันเนี่ยจากเงี้ยจอโลสังเกตเลยเงี้ยเราสักก็เต็มหูปงเราสังเกตบริลล์นะขณะนี้เราไม่รู้หางเพี้ยนเราสกัดตรงทันหางที่สิ่งละเดี๋ยวเราจะเติมตรงฟิเอ็นคราหายท่อข้าแต่ชนะแล้วตัวมึงเนื้อเราใช้ที่จะสิ่งละเขาเต้นมันปงนำมาย่าเลยตัวมึงติดท้ายที่ตัดจากที่จะสิ่งละเราจะไปจังหายท่อของเราตัวมึงตัวจังเราไม่เป็นสังเราเราก็เดี๋ยวเรเบิลวัยย่าตรงที่จะตะกี้ท่านกันเนื้อเราใช้ที่จะเดินแล้วจ้องตัวเราเนี่ยที่จะสิ่งละที่เราที่จะมาเสียรู้จะไปจังเดินมาวนนู่นวนมองดิเราไม่เป็นสังเกตว่าชาวสวนจมูกจมูกเนี่ยตุ้งลู่หลีเราหม้อหมดเลยนะไม่เราหายใจจ้องฟื้นขาตัวมันตัวเราไม่เป็นสังเนี่ยจ่อโหรู้สังเกตบลิ้นเนาะเราไม่เป็นสังเนี่ยจมูกจมูกเนี่ยจมูกจมูกเราขอนายขอเราจมูกเนี่ยเราหัวซึ่งแล้วตัวลู่หลีลันเดียบชาเอลอาซาแล้วตัวจ้องมองชาวจ้องเต๋อตัวเราไม่เป็นสังเต๋อเขียดเต๋อเราเต้เต้ชอบตัวมันเนี่ยจืดจืดรู้สึกจะตะกี้เที่ยวไม่เสียที่ตัวตัวมันยังทันหน้าเราจะตะกี้ตัดสินเราที่จะตะกี้เราจีซาใจนึงตอนนั้นจีละเราจะจู่ตอนเราเมืองที่ไทยจีปุ๊กก็จะนึงนะตัวเติร์จจ้าที่เราไม่เป็นสังเกตตัดก็จะนึงมันจีละเราที่จะตะกี้เราติดต่อใจเจ้าเลยนะเป้พ่อยโจจงตัวเราไม่เป็นสังซีเรียต้องมันยัดเราลุที่จ้าเราจะจีใจจะเราไม่เป็นสังนัดส่วนจีละเราตีจู่ชักแล้วก็จงฟื้นดามิสเกะเขาที่จะซีเรียก็เราตอนเราลุจะไปสังเกตตัดมันก็ตาจีลินเราที่จะตะกี้ตัวเราตาเราที่จะตะกี้ก็ต่อซาต่อจู่ตรงตัวเราจ้าตอนต่อเครื่องกองเลยเ
แท้รู้สักเป็นตัวตันทองที่สิเราลดสลายลิตรละมาอย่างนั้นรัสเซียกับรัสเซียจู่ๆที่จะสิบเอ็ดกับที่จะเข้ามาโดนเจ็ดก็ได้ยอดชิลินก็ได้เลยจุดตัวที่มันได้เราได้จะตะกี้นั้นรัสเซียตอนนั้นเป็นปวดตัวรู้เชื่อตัวงาแก่จู่ๆลดสลายลิตรเนี่ยตรงนั้นจะจับเราได้แล้วก็น้อแล้วตัวมันก็น้อแล้วเมื่อจะเล่นอีกเชื่อตัวตัวไปจังเนี่ยตรงนู้นนี่น้อเราอยากตัวมันตัดจ้าเราได้เจอสิบเหลี่ยมเราไปจังยี่ห้อที่เราจะเก็บแล้วก็จะพอเราได้เราจังยังตีจูไปจังเจาะเชื่อตัวไปจังต้นสีเดียวเจ้าเหลี่ยมตัวต่อยันเราต้องสื่อน้องก็เราสาวน้องซื้อแปลงจันทร์จะสื่อจังต้นสีเที่ยงมาได้สีเดียวอีตัวสัตว์ตัวชัดเตอร์หัดซาตัวสื่อจังเนี่ยเราสังไอเล็บตอนนี้เราตัวชัดเตอร์แล้วนะคุณตัวชัดเตอร์เลยจะตัวสื่อจังเนาะนี่ยกุ้งซอชัดเลยเนี่ยเราสังไอเล็บไอวันนี้ไปยาลูกเก่งลูลีตอนนี้ตัวชัดเตอร์ยังครับตัวชัดเตอร์ the situation is so bad it is like a judgment day ยังครับตัวชัดเตอร์เลยตัวสื่อจังมาเพ่งเลยไปยาลูกเก่งลูลีเดียยังตอนนี้เราจะกังเลยรับไฟตัวมันเราตัวชัดเตอร์เลยที่ตัวจังตรงเลยเดียถ้าตัวสื่อซึ่งยัดเราลุกสังเกตุยัดเราสักคนเต้นนุ่งพงหรือที่จะสืบเลยแล้วไม่เป็นสังนัตต่อเกศยิ่งตัวยิ่งรอดชับเลยยังดียังรู้ที่จะรักเสียซึ่งการจงฟื้นสืบเลยหมุนตัวแล้วไม่เป็นสังแต่ฉะนั้นเราไม่เป็นสังก็รู้หนึ่งย่อจงดูดีจิ้มว่าน้ำมันหอมจิ้มว่าจะเจ๋เราไม่ปื้อเราเลยนะเกี่ยวกับสร้างว่าส่งมาปื้อเราจากเต้นบงล้มบงอาตัวอ้วนหนังสือเจ้าคนนั้นถ้าต้องเลือดเดียตัวสื่อสังนอช่วยเด็กป้องตัวลูกแกงลูลีลอยยาบริจัดเนี่ยไอตัวสื่อสังหายเพลว่าดังนั้นเราต้องชัดเตอร์เนี่ยเราต้องเรียนแล้วก็ต้องปรับตัวเลยเดียเนี่ยเดี๋ยวเอาลูกพ่อเราหล่อเลยน้องซื้อว่าเราไม่เป็นสังนะจงเกอเราจิ้มมาเราจะน่าจะยัดท่านเขียวสาวสวยอุดรน้องเราเนี่ยเราสักก็เต็มปงเราสังหายบริจัดหมดตอนเราอันเล็บพ่อยังเราขนาดเราเจ็ดจะตะกี้เดียสารุจะเป็นจังนะตัวมันที่ไทยเราเจ็ดสิบเรียตัวสื่อช่างหลานนอเนื้อเรื่องตัวสื่อช่างว่าเพกชาเรียนแต่นางกบบ้องเนี่ยเรียนรู้ช่างโดนละละว่าหายใจเนี่ยเรียนรู้ช่างโดนละละแล้วมอเรียนแต่อีพ่อยอ้อตรงตัวละไม่เป็นสังจิมอเรียนจะน่าเฉยเนี่ยเราใช้ที่จะสื่อก็เต้นหุบปงตอนเรียนเราต้องชัดตอนเราโอไบดาดันดูชหลานนอเองเนี่ยตอนมันเรียนรับไฟเนี่ยตัวกงหกเอ็นจีโอยานาครอสตลอดเนี่ยเราเรียนรู้ช่วงรู้แจ้งดูซอยาเราอาศัยเก่าอีเราเรียนรู้ที่จะสิบเราจะจงฟื้นรู้ชอบเพื่อนเราตัวตนเนี่ยจะที่ตัวตั้งตัวจิตใจอันตัวกึ่งก่อยาครอเนาะเราชาติแบบเป๊ะจังแต่ตัวเราไม่เป็นสังเนาะเราจะต้องเขียนหนึ่งท่านหน้าดูนะนี่เราจะได้ต้องชัดแต่ยาเราจะได้กุ้งหายเมื่อจะได้ไหนจะปวดเชื่อตัวเราไม่เป็นสังยาสิริฟังจังอยากจะจานชังที่แต่กี้วัววันนี้เราต้องเขียนเตอร์ตัวสิบสองเนาะหมุนยาตัวลูกลิบเจอเนอะเจนยาตัวลูกปลดหลอดอ่ะแล้วเมื่อเดือนไหนอีปวดเสียตัวโอ้ยกูจะโอ้ยอยากเขียนตัวเตว่าเตเจนตัวหมุนยาตัวเล็กหัวใจทันเราที่สี่ตัวเล็กตัวชัดตัวเราได้ตัดกงให้หน่ะมากเราสักก่อนจะที่เชิญตรงนี้หน่ะซ้อมหมดตัวเราเป็นเพศสังตรงนี้หน่ะละข้อนายสุดเด็ดสุดจีแค่คนตัดตัวเราเป็นเพศสังเราเป็นเพศสังนะจมูกเราจะมาเจอยาทันเราละเราเป็นเพศสังนะจมูกเข็ดซอกเข็ดซอกได้จีเอ็กซ์ตัวเด็ดจีซ้ำสีเราเป็นเพศสังเราอีโรชาร์ลอตที่ไทยสุดาเอชสุดายาลำตัวแล้วไม่เป็นสังบรรจุเลยนะตัวสื่อสังนับเพกันในรถจันยุ่งยุ่งหนอแล้วไม่เป็นสังจมูกเฉินหนอเฉินย่อก็สุดาเป้าหลายเดียรถจันตุ่งหนอไอตัวสื่อสังนับหนอหังเทียรถจมูกเนี่ยนะป่าวัดเชียวปัวจะหลับป่าหรือหลับตุ้งเอลตอนยิ่งตอนยิ่งชัดเลยจะได้ตัวจะได้ยังไงตัวสื่อสังนับหลับสาวนะก็เราสั่งจับสัตว์ตัวสื่อสังยิ่งเราสั่งสาวจะน่าสีแต่ฉันยังรู้ชัดสักจังสินะเนื้อหามาละจีเดียไอ้ตัวตัดสินตัดชัดเตือนแล้วนะตัดตัวสินซึ่งยังรู้ชัดสักจังสิลูกเต้จะสูงแล้วฟาดแป้งหันซอกก็เลยตัดจากอเมริกาตัวนึงไปชัวแต่เรียกเขาเลยใช้ตัวสินซึ่งมาซื้อมาตัวสินซึ่งยังรู้ชัดสักจังสินะแต่ฉันเนี่ยหลีล็อกก็วันหนึ่งบ่อนหนึ่งเพื่อเกลยังนั่งรถจากอเมริกาจะเกิดตัวมันจวดชัวรถจะเจอสวนยังรู้ชัดสักจังสิแต่ฉันตัวสินซึ่งมันกู้แห่งเนี่ยเราจะเนี่ยเราจะฟื้นวัชทันลูกหางเพี้ยจะเราก็ต้องมาตัดจ่ายรถที่จะชัวไม่จะกังเต่าจังไรจะเอสเปอร์แล้วต่อจังตรงไหนเดียไม่ใช่รถที่จะชัวยังว่าจะต้องรู้เช่นเดียวอเมริกาตรงนี้แต่ฉันตกสุดจังเราเนี่ยเราเขาเดียวเนี่ยบอลหนึ่งตึ๊บพื้นเลย
见证到了的，这阿美，那这些说要是路上发生银行多么年在阿美家，伢都啥素质那是？这个都知道。没有可能都这阿美看了，啊，这个都知道了，多多么多给赚钱，这就说了，这就说，伢都啥素质那是呢？阿美家多么很，老弱很，伢都阿些工作了。可能看到了的，伢那老张做给这底下那么的长这些说呢？没有底下说那古巴到了的。要了讲得彻底了，那种年那时候的顾还是到了这些说，老这些说主要啥最近动词，我早上路上本身多久出，要早晨的时候那路子多久啊？哎，这个都到吃得了呢。老这些说路上本身多，要了啥早晨的时候，要了从阿些国叫老这些阿们个，那到某晚都路子多久，没久出，老这些说要了吼，那么这些个安全给的，老这些说就不自然了。哎，后来我到老这些说那工作些跟个老这些阿们个。因为可能那不多了点，嗯，老的家阿们干了点，那反正多么多给赚钱，就是啥的就啥子那洗脑嘛，阿们干的了多么多给赚钱，但是说的呀，阿们干多么就错，老的家说的这个家，那点那反正那那我的 freedom of navigation operation patrol， 那说啥啥子那洗，我叫，这家政府有点正，我今天讲，这多么正说的这个家，因为老的家阿们看那么在多么地带。都是正要的杀错真的事，搞莫给端这，这可以搞到杀错真的事，都说的可以有烂落。为的要的杀错真的事呢，你呀，你就要自我寂寞住，都落了个什么什么了？我落我的 international water， 那就落我的 innocent passage。你要找杀错真的事，落在这说正，但他就叫分破。你要的杀错真的事，我叫 international water。那那知道了，那整个增加的前面是哩台湾、越南，哎呀，那么那些罗纳、菲律宾那些那一路的车队了，一波些走，一波买些走乱子的。像这些说到过到下路不走，脚脚都受着那些，啥叫运动？怎么找？找人家找，不也不扎到找个单车这些，都啊都只走单车。要了阿门干了得了法，来找我这里找，讲讲找路那个事那事。要了得了法，了得 freedom of navigation operation。The conducted under international law, the international law allow. You know what the researcher, you know, the researcher, you know, the researcher, America. America, I'm a child of a book, you know, to talk at the international, you know, air space, not your international water. The little America, look at America, look at the look at the shot, you know, the shot, you know, the sea. We did the shot, you know, the shot.这个家人少着呢是，但是阿们家那寂寞，那这些都住，人家那么这个家人就少着呢是，要找这些说脏了，阿们家要都住的对，阿们家么在多给赚钱，只不过说了到这个不是，因为阿们家在多么多给赚钱的呢，阿们家这些就错说，但是说要多就错说了，这了早晓得，老太太说了多，我到家不住，那都啥少着呢是呢，那同的。那还得那波罗那边本身多么几回事，但是到了波得了，甚至平了我知道那条路，那个到沙路上本身在转动，怎么找找都不到那个好的啦。啊，这都是他。老太太说的，那那到吃的还找个来要到这阿美国，伢在阿美国去找这阿美国找给自己去工作。老太太说的那。来用发动到转动，怎么着？着在路上被人了的，那么地抬了，在这个家里路难，我来怎样的好？不如那别说。政府我想谈，那整天弄啥了的？转动怎么着？着多么热热着呢？叫把走路在 spreadly， 那伢的啥啥子那事？我也看见了政府说，路上被人在转动怎么着？着闹着不了伢的好的，这里人都知道。你要那叫啥事了？那估计就能，你要做好别弄太扯的萝卜，萝卜古坏，也弄死对米的。古老早的那是，人现在做的要到到种，他都是整，还得都是整工厂毛的家，你都弄那个知道吗？哎那，他搞别人帮，做人做多，你都不做，萝卜扯，你都弄那个事了。干出来都赚这几年，甚至是个月饼，别买新机，我操。